พี่น้อง ป๊าด เจ้าภาพทางกบินทบุรี จังหวัดปราจีนบุรี เพิ่นคือใจดีคักแท้พี่น้องเอ๋ย จากเหตุที่เกิดพายุฤดูร้อน เข้าถล่มเวทีของอันลำโพงของหมอลำธีรวัฒน์ หมอลำบ๊อบบี้ธีรวัฒน์กับหมอลำหอมจันทร์ดาวดวงเด่นนั่นแหม โอ้ย หักลงจนว่าบ่ได้แสดง โต๊ะจีนน่ะ 200 โต๊ะ เขาเจ้าจัดงานแบบยิ่งใหญ่อลังการ โต๊ะจีนโต๊ะละ 2,000 ก็ได้ล้มเลิกไปซื่อๆ พี่น้องป้องไปมาได้เขียวขึ้นกลับปึ๊บ ฝนมันตก เวทีอันลำโพงก็หักลงลางงาง ได้เอาแมคโครได้เอาหยังมาแก้ พี่น้องเอ๋ย ได้ไปซ่อมไปแปลงอยู่ แต่ว่าเจ้าภาพนั่นใจดีดี พี่น้องเอ๋ย จ่ายหมอลำเต็ม บ่มีติมีหิหยังจักคำเลย ขนาดเจ้าภาพน่ะเสียหายหลายแสนเด้ หมอลำก็ได้จ่าย โต๊ะจีนก็ได้จ่าย เครื่องเสียงอะไรทำไม หลอดไฟอะไรทำไม ค่าตกแต่ง อุ้ย หลายอันพันอย่าง พี่น้องเอ๋ย ปานนั้นค่าหมอลำบ่ได้ต่อจักคำ จ่ายเต็ม หมอลำหอมจันทร์ละว่าจังซี่ละ บ่ได้แสดง เจ้าภาพใจดีมาก จ่ายเต็มทุกบาท บ่มีตำหนิอีหยัง เว้าดีเว้าม่วนคัก ขนาดโต๊ะจีน 200 โต๊ะเละเทะเบิด โต๊ะ 2,000 บาท ขอให้พบเจอแต่สิ่งดีๆ นะคะ เจ้าภาพจงเจริญค่ะ สาธุ พะนะว่า โอ้ย สาธุ เจ้าภาพยังมาใจดีคักแท้พี่น้องเอ๋ย เพิ่นรวยเนาะ จัดโต๊ะตั้ง 200 โต๊ะ จัดแบ็คดรอปถ่ายรูป ข้อยว่าแม่นงานแต่งงานพี่น้อง หมอลำบ๊อบบี้ธีรวัฒน์ อันถ่ายมานั่นน่ะ บัดนี้จ้างหมอลำบ๊อบบี้ จ้างหมอลำดวงจันทร์ อันหอมจันทร์ไป บัดนี้พี่น้องเอ๋ย บ่ได้แสดง จ่ายครบปึ๊บ สู่บาทสู่สตางค์ โอ้ย สาธุ รวยแล้วให้เจ้ารวยอีกเด้อ อีพ่ออีแม่ข้อยเอ๋ย ให้เจ้าเจริญ เจริญ ให้เจ้าค้ำเจ้าคูณ เพิ่มพูนไพศาลบริวารพร่ำพร้อม คนน้อมนับถือ เงินคำอย่าได้ขาดมือขาดถงขาดไถ่ ให้ได้อยู่บ้านหลังใหญ่ปราสาทเงินปราสาทคำ ข้อยข้าแห่นำเป็นหมื่นเป็นแสน ใส่ข้อใส่แขนสุดแขนสุดศอก ผู้ข้าสิบอกให้เจ้ามีอายุวรรณังสุขังพลังเด้อ สาธุ รวยแล้วก็รวยอีก รวยอีกก็รวยแล้ว นอนหลับให้ได้เงินหมื่น นอนตื่นให้ได้เงินแสน ย่างแกว่งแขนให้ได้เงินล้าน ออกจากบ้านให้ร่มขุมเงินขุมคำ คิดฮอดเงินให้ได้เป็นกำ คิดฮอดคำให้ได้เป็นกอบ ให้ได้หอบสร้อยหอบแหวน เงินแสนให้ตกอยู่กลางบ้าน เงินล้านให้ตกอยู่กลางเฮือน กินอย่าให้บก จกอย่าให้ลง อย่าได้บกเป็นหาด อย่าได้ขาดเป็นวัง ร่ำๆ รวยๆ งัวควายเต็มล้นตามลางเฮือนเด้อ สาธุ แข็งแรง แข็งแรง มั่นยืน มั่นยืน สาธุ จากเสียงอึ่งคนเก่ามาเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ